าน บางท่านก็รอตี้จะฮับลูกหลานเลิกจากโฮงฮ่ำโฮงเฮียน เพราะวันนี้เป๋นวันเปิดเฮียนวันแรก หลังจากตี้จังหวัดเจียงใหม่เฮาปิดเฮียนมาได้เกือบ 2 สัปดาห์ วันนี้ 18 มกราคมเปิ้นก็เปิดเฮียนกั๋น แม่แลงนี่ก็รถอาจจะติดหน่อยเนาะ ญาติโยมบ้านใก้บ้านฮิมตี้อยู่ใก้โฮงเฮียนกาเนี่ย เส้นทางสายหลัก รถก็ขาออกนี่คงจะนักอะ ขาเข้านี่คงจะบ่ปอมี ตังในเวียงนี่คงจะเริ่มจะแออัดแล้วเนาะ 4 โมง 4 โมงป๋าย ส่วนป้ออุ๊ยแม่อุ๊ยอยู่ตังบ้านก็เปิดวิทยุฟังรายก๋านธรรมะไปตวย รายก๋านสารธรรมยามแลง อยู่กับอาตมาภาพอยู่ 3 วัน วันจันทร์ วันก๋าน แล้วก็วันปุ๊ด วันจันทร์อยู่ตวยกั๋น 2 ชั่วโมง วันก๋านวันพูกก็เหมือนเดียวกั๋น ถ้าบ่ได้ไปไหน เฮาก็อยู่ตวยกั๋น 2 ชั่วโมง ส่วนวันปุ๊ดนั้นก็จะเป๋นก๋านสนทนาธรรม สนทนาธรรมกับท่านพระครูสุเมธธรรมเสวีในวันปุ๊ด ส่วนวันพัดวันศุกร์ก็ยกเวลาหื้อตุ๊ลุงยอง หรือว่าท่านชัยวัฒน์ นาคเสโน ท่านชัยวัฒน์เปิ้นก็จะจัดรายก๋านวันพัดนะ วันศุกร์เปิ้นก็ได้นิมนต์สามเณรลักษณ์ ปัญโญนันท์เข้ามาจัดรายก๋านร่วมตวย สำหรับสามเณรลักษณ์เปิ้นก็มีรายก๋านเมื่อคืนของเปิ้นแถม ความจริงแล้วรายก๋านเณรลักษณ์เปิ้นก็มีปกติของเปิ้นน่ะ ทุกคืนวันก๋าน แต่ว่าตั้งปี๋ 64 มานี้ ตังผู้อำนวยก๋านท่านอาจ๋ารย์สมุ วิสุวัฒน์ เปิ้นก็จัดสรรเวลาหื้อเณรลักษณ์ปู๊น เปิ้นหันว่าเปิดโอกาสหื้อสามเณรได้จัดรายก๋านตวย แล้วก็แถมอย่างนึ่ง สามเณรลักษณ์นี่เป๋นผู้พิการตางสายต๋า เปิดโอกาสหื้อผู้พิการได้มีช่องทาง มีเวทีได้แสดงออก ก็ถือว่าหลากหลายเนาะ ศรัทธาญาติโยม ได้หลากหลายดีแต๊เนาะ ปากกยอก็มี ไตยองก็มี แล้วก็วันจันทร์หน้านี่ก็จะเริ่มมีไตใหญ่อี้นะ ไตใหญ่นี่ก็ได้มีวันจันทร์ ส่วนท่านสมชาติตี้เปิ้นอู้แต่เจ๊าก็จะมีวันพัดเมื่อเจ๊า แล้วก็วันปุ๊ดเมื่อคืน ญาติโยม FM 104 ก็คงจะได้ฟังเฉพาะช่วงเมื่อเจ๊า ท่านตุ๊ลุงโอ ตี้เปิ้นจะมาจัดรายก๋านภาคภาษาธรรมะไตใหญ่นั้นก็จะเป๋นวันจันทร์ ตี 4 เถิงตี 5 ส่วนท่านสมชาตินั้นก็เมื่อเจ๊า เมื่อเจ๊าก็ตี 5 เกิ่ง จ๋นเถิง 6 โมง ก็บางวันอาตมาก็อาจจะเข้ารายก๋านตวยเปิ้นเหมือนแต่เจ๊า บางวันก็จะยกเวลาหื้อเปิ้นไปเลย 1 ชั่วโมง อันนี้ในวันพฤหัสบดีก็ได้ฟังอะหยังตี้หลากหลายเนาะ ต่อไปก็จะมีครูบาอาจ๋ารย์ก็ดี ผู้จัดรายก๋านร่วมก็จะมีมาเพิ่มเติม ถ้าว่านิมนต์เปิ้นมาตี้สถานีบ่ได้ อาตมาภาพก็จะใจ๊วิธีใจ๊ระบบออนไลน์ เหมือนตี้จัดรายก๋านกับท่านสาธิตตี้เปิ้นอยู่แม่เมาะ เหมือนกับจัดรายก๋านกับท่านสมชาติ ตี้เปิ้นอยู่สุราษฎร์ธานีแต่เจ๊า บ่าเดี่ยวนี้คงจะเถิงลงสนามบินเจียงใหม่แล้วเนาะ เพราะว่าเปิ้นเดินทางจากสุราษฎร์ธานี ก็จะขึ้นเครื่องมาบ่าย 3 ถ้าเครื่องบินบ่เลื่อนเวลาหยัง บ่าเดี่ยวนี้ก็คงจะเถิงเจียงใหม่แล้วก็เข้าลำปาง เข้าลำปางก็กักตั๋วแหมประมาณ 14 วัน 15 วัน เปิ้นก็ว่าจะกักตั๋วเดือนเลย เปิ้นว่าอี้นะ กักตั๋ว 1 เดือน คือปฏิบัติธรรม 1 เดือน ก็อนุโมทนา ก็ญาติโยมก็จะได้ติดต๋ามฮับฟังกั๋นไป แต่ละต๋นแต่ละองค์ ส่วนวันปุ๊ดเมื่อคืนนั้นก็อาตมาก็จะเจิญแขกฮับเจิญมา ปุ๊ดไหนต๋นสองต๋นก้านะ ไผ ระคุณเจ้าตังกรุงเทพฯ พ่อง ภาคกลางพ่องอี้นะ ก็อย่างใดนั้นก็ช่วงแรกประมาณสองสามปุ๊ดนี้ก็อาตมาจะจัดต๋นเดียวไปก่อน เนื่องจากว่าสถานีเมื่อคืนในวันปุ๊ดนั้นก็เปิ้นเพิ่มสถานีหลายตี้ ตังแม่สายก็ดี ตังแม่วางสันป่าตองก็ดี เปิ้นถวายเวลาหื้อกับอาตมาภาพ อาตมาภาพบ่ได้เข้ารายก๋านเหียเลย บ่ได้ส่งเสียงเหียเลย ก็อินดูเนาะ อินดูโยมตี้เปิ้นถวายเวลาหื้อ ก็เลยจ๋ำเป๋นต้องเข้าช่วงเวลา 2 ทุ่มเหียน้อยนะ อู้จ๋าไปเปื้อเป๋นก๋านกระตุ้น อย่างน้อยก็ขอบคุณสถานีวิทยุ เพราะว่าเมื่อคืนนี้ก็เกือบ 15 สถานี เปาะไปเถิงพะเยา เมืองแป้ เมืองน่าน แม่สาย ไปเถิงเปาะแม่จัน แม่สาย เจียงแสน เจียงฮายปู้นนะ ก็มีมาแถมอยู่ตลอด สำหรับสถานีตี้เปิ้นหันความสำคัญ เปิ้นหันความตั้งใจ๋เนาะ ในก๋านเผยแผ่ธรรมะ เมื่อเปิ้นหื้อเวลาหื้อ หมายเถิงเปิ้นหื้อความสำคัญกับเฮา เฮาก็ต้องหื้อความสำคัญกับสถานีเปิ้นนะ อันนี้เป๋นหลักใหญ่ใจ๋ความนะ ก็อาตมาภาพก็จะพยายามอยู่ในรายก๋านเมื่อคืนพ่อง เพราะปกติก็ไปเน้นเมื่อเจ๊า ก็เลยละเมื่อคืน เอาไปเอามาระยะหลังอาตมาบ่ได้เข้ารายก๋าน บางสถานีเปิ้นก็ถอดรายก๋านออกไปเหียอะนะ ถ้าอาตมาเข้ารายก๋านนี่เปิ้นเอาเวลาหื้อ อาตมาบ่ได้ดำเนินรายก๋าน เปิ้นก็ถอดออกผังรายก๋านไป ถ้าอาตมาได้เข้ารายก๋าน เปิ้นก็ยังคงเวลาเดิมนะ อันนี้ก็ต้องฮักษาน้ำใจ๋ไว้เนาะ ก็อย่างใดก็บ่ดี ก็ได้จัดตึงเมื่อเจ๊า เมื่อแลง เมื่อคืน แต่ว่ายังแควนน้อย เฮาก็จัดสรรเวลาได้ลงตั๋วละอี้นะ วันใดตี้ได้จัดเมื่อแลง เมื่อคืนก็บ่ได้จัด อย่างวันนี้จัดเมื่อแลง บึดก็บ่ได้จัดละ สบาย วันพูกก็ลุกเจ๊าได้สบายนะ ถ้าว่าเป๋นวันปุ๊ดนะ วันปุ๊ดนี่เฮาจัดหนักหน้อย วันปุ๊ดนี่ เมื่อเจ๊าก็มี เมื่อแลงก็มี เมื่อคืนก็มี แต่วันพัดนี่เฮาบ่ได้ลุกเจ๊าละอะ วันพัดก็เป๋นตุ๊ลุงยองเหียอะ มันก็ เฮาก็จัดสรรเวลาไปอย่างอี้ มันลงตั๋วแล้วเนาะ ศรัทธาญาติโยม ความจริงแล้วก็จัดเป๋นกิจวัตรอย่างอี้มาเมินแล้วนะ เถิงแม้สถานีเปิ้นบ่ฮับ หรือสถานีใดตี้บ่ฮับ เฮาก็ตึงจัดของเฮาอย่างอี้ตลอดละอี้นะ ตึงจัดเวลาอย่างอี้ตลอดอยู่แล้ว ตี้เปิ้นฮับ เพราะว่าได้เชื่อมเครือข่ายกั๋นหื้อกว้างขวางนักขึ้นไป อันนี้ก็เป๋นตี้อนุโมทนา ศรัทธาญาติโยมก็มีโอกาสได้ฟังอะหยังตี้หลากหลาย โลกมนุษย์เฮานี่เป๋นโลกแห่งก๋านสร้างบารมี เมื่อเฮามีโอกาสได้อัตภาพได้ก๋ายของความเป๋นมนุษย์นี่ เฮาก็ต้องใจ๊หื้อคุ้มค่า หื้อเกิดประโยชน์นักตี้สุด สมกับความยาก กว่าตี้เฮาจะได้อัตภาพของความเป๋นมนุษย์นี้มา เฮาก็ตั้งอกตั้งใจ๋ในก๋านทำความดีหื้อเถิงพร้อม เว้นจากก๋านทำความชั่วตังหลาย เนาะ ศรัทธาญาติโยม เหมือนกับฆราวาสป้อก๊าตี้มีทรัพย์สมบัตินัก ตี้ละเว้นหนตางเปลี่ยวตี้น่ากั๋ว เพราะว่ามีภัยบนหนตางชีวิต ในวัฏสงสารนี้ย่อมมีอันตรายนักทุกย่างก้าว ถ้าเฮาทำผิดพลาด เถิงแม้มันจะเล็กน้อย ก็อาจจะปาเฮาไปตกอบาย ศรัทธาญาติโยม ถ้าจะหื้อเฮาปลอดภัย เฮาก็ต้องงดเว้นจากบาปอกุศล ตั้งใจ๋ประพฤติธรรม หมั่นหื้อตานฮักษาศีลภาวนา โดยเฉพาะก๋านเจริญภาวนานี่ เป๋นก๋านได้บำรุงใจ๋ ขยันฝึกฝนอบรม ท่านผู้ฟังตังหลาย คนใด บุคคลใด แม้ยังบ่ได้ทำความชั่ว ก็บ่ได้หมายความว่าบุคคลนั้นจะเป๋นคนดีตี้สมบูรณ์ เพียงบ่ได้ทำความชั่วเพิ่มเต้าอั้น แต่ยังบ่ได้ทำความดีตี้เป๋นประโยชน์กับตั๋วเองกับผู้อื่น ต่อมาเมื่อได้ลงมือทำความดีแล้ว เถิงจะได้จื้อว่าเป๋นคนดี เพราะได้ละเว้นจากความชั่ว แล้วก็ตั้งใจ๋ทำความดีหื้อเถิงพร้อม แต่ถ้าจะหื้อดีพร้อม ก็ต้องหื้อดียิ่งๆ ขึ้นไป ก็ต้องทำความดีโดยใจ๋ตี้สะอาดผ่องใส โดยเจตนาตี้บริสุทธิ์ ก๋านเป๋นคนดีตี้สมบูรณ์เถิงจะเกิดขึ้นได้ คือพร้อมด้วยก๋าย วาจ๋า ใจ๋ ครบหลัก ก็คือละชั่วทำดี ทำใจ๋หื้อสะอาดผ่องใส ท่านผู้ฟังญาติโยม ท่านสาธุชนคนดีตังหลาย ในจีวิตประจ๋ำวันของเฮา ถ้าเฮานำหลักนี้มาใจ๊ในก๋านดำเนินจีวิต คือหลักละชั่วทำดี ทำใจ๋หื้อผ่องใส เป๋นหลักต้นๆ เป๋นหลักง่ายๆ เฮาทำทุกขั้นต๋อน ตื่นเจ๊าขึ้นมา เฮาก็ตั้งใจ๋ว่าวันนี้เฮาจะละชั่ว เฮาจะทำดี เฮาจะทำจิตใจ๋หื้อสะอาดผ่องใสตลอดทั้งวันเนี่ย ทุกขั้นต๋อน คือบ่ว่าเฮาจะเยียะอะหยังนะ ญาติโยม เฮาก็พยายามใคร่ครวญพิจารณา จีวิตเฮาจะมีแต่ความสุขความเจริญ แต่แม้เฮาจะได้จื้อว่าเป๋นคนดีคนนึ่งในสังคม ถ้าเฮาพลาดไปทำบ่ดีเพียงเล็กน้อย อาจทำไปเพราะความลาสา โดยความชะล่าใจ๋ประมาทเลินเล่อ บางทีเผลอกึ๊ดไปเพียงบาปเล็กๆ น้อยๆ ทำสิ่งนี้บ่อยๆ จ๋นเกยเป๋นอาจิณ ก็ทำหื้อใจ๋ของเฮานั้นเศร้าหมอง เป๋นมลทิน ส่งผลไปสู่คติ คติก็คือเมื่อยามตี้เฮาละโลกไปแล้ว เหมือนผ้าขาว ผ้าขาวตี้มีจุดด่างจุดดำกระจายไปทั่ว ผ่อเหมือนเป๋นเรื่องเล็กน้อย มันเป๋นจุดเป๋นจุด แต่ญาติโยมจะไปลืมว่าน้ำตี้ตกทีละหยด ก็ตกลงมาใส่ตุ่ม ตกมาตลอด น้ำก็เต๋ม เต๋มตุ่มฉันใด บาปกรรมเพียงเล็กน้อยก็ฉันนั้น ถ้ามันพอกพูนขึ้นมา ก็สามารถพลิกผันชีวิตเฮา จากคนดีก็ก๋ายเป๋นคนบ่ดีไป จากตี้เกยเป๋นบัณฑิต ก็อาจจะเป๋นคนพาล เพราะว่าบาปกรรมนั้นมันมีฤทธิ์นะ พลิกชีวิตของเฮาได้ เนี่ย ฉะนั้นเฮาต้องคอยระมัดระวังเนาะ พระองค์ทรงปรารภเรื่องนี้ พุทธเจ้าเปิ้นเกยตักเตือนภิกษุอยู่หกรูป ฮ้องว่าพระฉัพพัคคีย์ ได้แก่เมตติยะ ภุมมชกะ อัสสชิ ปุณพสุกะ ปัณฑุกะ แล้วก็โลหิตะ เป๋นพระฉัพพัคคีย์ มักจะทำผิดวินัยอยู่เสมอ พระกลุ่มนี้นะ เป๋นกลุ่มฉัพพะ แปลว่าหก พระตึงหกต๋นเนี่ย ชอบทำผิดวินัย แม้แต่เรื่องเล็กๆ น้อยๆ ในสิ่งตี้บ่ควรทำก็ทำนะ บ่สำรวมในก๋านบวช ภิกษุสงฆ์บรรพชิตตังหลายต่างก็เตือน แต่ท่านก็บ่เจื้อ ดื้อรั้นเอาแต่ใจ๋ สร้างปัญหาหื้อเกิด จักนำความเสื่อมเสียมาสู่พระศาสนา พระองค์ก็ทรงเมตต๋า พระองค์ก็ฮ้องมาตักเตือนว่า เออ พฤติกรรมตี้นำมาสู่ความเสื่อมของพวกเธอเนี่ย เหมือนกับนกกระไน จากนั้นพระองค์ก็ทรงตรัสเล่าปรากฏในชาดกจื้อว่า สตปัตตชาดก ซึ่งเป๋นเรื่องราวในอดีตชาติของภิกษุตึงหกรูปนี้ ก็คือภิกษุกลุ่มพระฉัพพัคคีย์ ฉัพพัคคีย์ก็ได้แก่ภิกษุหกรูป เป๋นพระตี้เหลือกำเอเต๊อะเนาะ ใผบอกหยังบ่ฟัง ความว่า ในกรุงปาราณสี มีกระฎุมพีผู้มั่งคั่งอยู่คนนึ่ง ได้หื้อจาวชนบทยืมทรัพย์อยู่ 1,000 กหาปณะ เปื้อไปประกอบธุรกิจก๋านค้า ต่อมากระฎุมพีท่านนี้เสียชีวิต ภรรยาก็ดูแลกิจก๋านแตน แล้วก็ตวยทวงหนี้ตี้จาวชนบทคนนี้กู้ยืมไป 1,000 กหาปณะ รายแรกของลูกหนี้จาวบ้านนี้ เธอกะได้หื้อลูกบ่าว ซึ่งก่ำลังหนุ่มไปตวยทวง เพราะเธอบ่สบาย แล้วก็ลูกหนี้ก็อยู่ห่างไก๋ ต้องเดินทางไก๋ เดินทางเท้าเปล่า ต้องใจ๊เวลาในก๋านเดินทาง ระหว่างก๋านเดินทางของลูกบ่าว นางก็เริ่มป่วยนะ ทีนี้ป่วยหนักเข้าหนักเข้าก็ใก้จะเสียชีวิต ใก้จะต๋าย จิตของเธอก็ห่วงทรัพย์ตี้ลูกบ่าวไปทวง จะได้กำบ่ได้กำนะ ไปบ่ปอก็ห่วงลูกตวย เดินทางไก๋ เยียะหื้อใจ๋นั้นเศร้าหมอง ถ้าว่าจิตจะดับเนี่ย ถ้าจิตผ่องใสเนี่ย ไปสู่สุคติ ถ้าจิตเศร้าหมองไปสู่ทุคคติ เธอก็เหมือนกั๋น จิตเศร้าหมองก็ไปเกิดเป๋นลูกสุนัขจิ้งจอกปู้นน่ะ นะ โอ้ ทีนี้เมื่อลูกบ่าวตวยทวงทรัพย์มาได้ ขาปิ๊กก็ต้องเดินทางลัดป่า เป๋นเส้นตางตี้บ่เกยมา บ่เกยฮู้มาก่อนว่าจะไปตางนี้นะ ในป่าในดงนั้น ก็เป๋นตี้อยู่ของโจ๋ร 500 ขณะตี้ลูกบ่าวไปทวงทรัพย์มาได้แล้วก็เดินทางเข้าสู่ป่าเป๋นเส้นทางเปลี่ยว สุนัขจิ้งจอก ซึ่งเป๋นอดีตแม่ของตั๋วเก่าเนี่ย ก็ได้มาดักรออยู่ มายืนขวางตางหั้น เอาตี๋นของมันนี่นะ สุนัขจิ้งจอกนี่เขี่ย เขี่ยขี้ดิน เห่า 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 เหมือนจะบอกหื้อลูกบ่าวว่าอันตรายอยู่ตางหน้า จะบ่ดีไปตางนี้ แต่ว่าลูกบ่าวนี่บ่เข้าใจ๋ แล้วก็บ่ได้เฉลียวใจ๋ ซ้ำมันยังกึ๊ดว่าสุนัขจิ้งจอกตั๋วนี้นี่มาขวางตางเฮาลู ก็เลยเอาก้อนดินขว้าง เอาไม้ขว้างขับไล่หมาจิ้งจอกก็จะต้องหลบหนีไป แต่หมาจิ้งจอกนี่ซึ่งเป๋นแม่ตั๋วเก่านั้นน่ะ แต่ลูกนี่บ่ฮู้นะ ก็ยังห่วงลูกอยู่ มานพหนุ่มนี่ก็เดินทางต่อไป ไปหันใส่นกกระไนตั๋วนึ่ง บินตรงมาส่งเสียงดังฮ้อง เขาก็เข้าใจ๋ว่า เออ นกตั๋วนี้เสียงม่วน เออ คงจะเป๋นมงคลกับเฮาเนี่ย ก็เลยยกมือไหว้แล้วก็เดินต่อไป อันตี้จริงนกตั๋วนี้นี่ เป๋นสายหื้อโจ๋รนะ เฮ้อ มันบินมาสำรวจ แล้วก็บินไปบอกหื้อหมู่โจ๋รว่า บ่าเดี่ยวนี้มีเหยื่อเข้ามาแล้ว หมู่โจ๋รก็ปากั๋นหมอบอยู่ข้างตาง บ่กองได้จังหวะ มานพหนุ่มนี่เดินเข้ามา หมู่โจ๋รก็ลุ่มใส่ แน่ มัดลากตั๋วปาไปปบหัวหน้าโจ๋ร ซึ่งในจาตินั้นนี่ โพธิสัตว์เจ้าของเฮานี่เสวยวิบากกรรมเป๋นหัวหน้าโจ๋ร โพธิสัตว์เจ้าถามเถิงเหตุก๋ารณ์ก่อนตี้จะโดนยับมานี่เป๋นอย่างใด มานพหนุ่มก็เล่าเรื่องราวตึงหมดตลอดเส้นทาง เล่าตั้งแต่ไปทวงหนี้แล้วก็มีหมาจิ้งจอกมาขวางตาง เอาตี๋นมาข่วยข่วยขี้ดินขวางตางบ่หื้อเข้าป่า โพธิสัตว์เจ้าเปิ้นก็ฮู้ทันทีเนาะ ฮู้ด้วยปัญญา ยากตี้จะหาใผมาเทียบได้ โพธิสัตว์เจ้าก็อู้กับมานพนาว่า เออ เจ้านี่บ่ฮู้เรื่องหยังสักอย่างลูนี่ นกตั๋วเนี้ยเป๋นสายหื้อโจ๋รนะ นกตั๋วนี้อันตรายสำหรับเจ้า เพราะจะนำเจ้าเนี่ยมาสู่ความหายนะ แต่เจ้ากลับยกมือไหว้มัน ส่วนหมาจิ้งจอกตั๋วนั้น เจ้าเอาค้อนไล่บุบ เอาก้อนหินก้อนดินขว้างไล่หนี สุนัขจิ้งจอกตั๋วนั้น ในอดีตชาติก็คือเป๋นแม่ของเจ้านั่นเอง เธอมาเตือนภัยตี้จะเกิดขึ้น เพราะความห่วงใย ต๋อนนี้นางเสียชีวิตไปแล้ว เพราะว่าจิตหลง หลงในทรัพย์ก็เลยเกิดเป๋นสุนัขจิ้งจอก เออ โขดนี่นะ ไปตกหม้อนรกนะ หลงนี่เป๋นเดรัจฉานนะ ถ้าโลภนี่เป๋นเปรตวะ ท่านผู้ฟัง สามกิเลสสามอย่างนี้นะ โคตรตกหม้อนรกเน่อ นะ หลง อันนี้เป๋นสัตว์เดรัจฉาน เป๋นงูเหลือมอะ เป๋นไก่ เป๋นเป็ด เป๋นหมูอะ อันนี้เป๋นหมาจิ้งจอก เป๋นจระเข้ หลงอะ อย่างเศรษฐีหลงทรัพย์อะ ไปเป๋นจระเข้ดู เอาทรัพย์ไปฝังไว้อะ ตี้เปิ้นเอาจระเข้มาแป๋งตุงกฐินเนี่ย ก็เพราะว่าหลงนี่กะ อย่างกับพระติสสะหลงจีวรน่ะ ต๋ายไปเป๋นเลนน่ะ ติดอยู่จีวรหั้น 7 วันก่อนี่ ถ้าหลงนี่เป๋นเดรัจฉาน ถ้าโลภนี่เป๋นเปรต เฮามาผ่อเต๊อะ เวลาเปิ้นแจกครัวอย่างนะ ปกไป เปรตเมืองคน เปิ้นแจก เอา หื้อคนก่องเน่อ ข้าวก่องนะ อย่างนี้ เอาละ ปกไป ติ้วเป๋นบ่ลุ่นบ่จุน หลักเต๊อะหลักเตย ผ่อเอา หันชัดเลย เทียบเอาเอง คนโลภ โลภนี่เหมือนเปรตนะ เปรตนี่มันโลภนะ มันกอบเอากอบเอา แต่มันกิ๋นได้น้อย ปากมันน้อยเดียว กิ๋นได้น้อย แต่ว่าความโลภอะ ความใค่ได้มันมีนัก อะหยังก็จะเอาหมด ตี้ดิน ตี้ไฮ่ ตี้นา กิ๋นหิน กิ๋นดิน กิ๋นทราย กิ๋นบ้าน กิ๋นเมือง ต๋ายไปเป๋นเปรตนะ นะ อันนี้ก็เหมือนเดียวกั๋น โพธิสัตว์เจ้าเปิ้นบอกว่า เออ หมาจิ้งจอกตั๋วนั้นก็คือแม่ของสูเจ้านั่นแหละนะ ไป ขะใจ๋เฮ้งปิ๊กบ้านเน่อ ไปจัดก๋านงานศพหื้อแม่เหีย เปื้อแสดงความกตัญญูกตเวทีสุดท้าย จากนั้นโพธิสัตว์เจ้าก็ป่อยมานพหนุ่มนี้ไป เรื่องนี้ได้ข้อคิดหลายอย่างเนาะ ศรัทธาญาติโยม เรื่องกฎแห่งกรรมก็ได้นะ ความสำคัญของใจ๋ในวาระสุดท้าย เปิ้นฮ้องว่าศึกชิงภพ ระหว่างสุคติกับทุคคติ ชักเขย่อกั๋น ขาวกับดำ สุขกับตุ๊กข์ เย็นกับฮ้อน สงบกับทุรนทุราย เฮาจะไปแบบสุขก็ว่าไปแบบตุ๊กข์ ถ้าเฮาต้องก๋านไปแบบสุขก็คือสุขแบบไหน สุขขอไข่ก็ว่าสุขกอไก่ ถ้าสุขกอไก่นี่ไปสุขแบบไหม้ๆ สุขแบบฮ้อนๆ สุขแบบทุรนทุราย แต่ถ้าสุขแบบขอไข่คือสุขแบบเงียบสงบ สุขแบบจุ่มเย็นนะ อันเนี้ยศรัทธาญาติโยม เป๋นเรื่องตี้เฮาจะต้องสังเกตสังกา ฮู้ว่าใผเป๋นคนพาล ใผเป๋นบัณฑิต ใผเป๋นมิตร ใผเป๋นศัตรู อันนี้ถ้าบ่ใจ้โพธิสัตว์เจ้านะ มานพหนุ่มนี่อาจจะโดนชิงทรัพย์ไป บ่ดีบ่ดีก็จะมาต๋ายในป่าเนาะ นี่ ข้อตี้น่าสังเกต คือต๋อนตี้มานพหนุ่มนี่ก่ำลังมีภัย ขณะตี้นกกะไนส่งเสียงฮ้องไพเราะ เขากลับผ่อบ่ออก ตอนนี้ก็เป๋นอุทาหรณ์สอนใจ๋หื้อเฮาสังวรว่า บ่ดีไปหลงเคิบเคิ้มกับคนพาลตี้มีวาทศิลป์ ฉลาดในก๋านเอาอกเอาใจ๋ประจบสอพอ บางช่างยุนะ บางทีก็อู้ปั้นน้ำเป๋นตั๋ว อู้ยกย่องสรรเสริญ อันเนี้ยระวังหื้อดีนะ เพราะอาจจะจักนำหื้อเฮาไปในตางตี้เสียหายได้ เฮาต้องตั้งสติ ใจ๊ปัญญา ก็บ่อั้นเฮาจะเจ็บใจ๋มะลูน หมาจิ้งจอกตี้เห่ามานพนั้น ซึ่งอาจจะดูหยาบคายรุนแรง อย่างมีคนมาบอกมาเตือนเฮานะ อาจจะหยาบคายรุนแรง แต่ว่ามากไปด้วยความจริงใจ๋ บ่ได้จิงโจ้ บ่ได้ปากหวานก้นส้ม แต่ว่าปรารถนาดี อันเนี้ยต้องแยกแยะหื้อออก กรณีเนี้ยเฮาจะต้องใจ๊ปัญญาลึกซึ้ง แยกแยะ อันนี้จะต้องเถิงขั้นก๋านเจริญสติ ก๋านมีสมาธิตี้ละเอียด ต้องฝึกสมาธิหื้อนัก เพราะสมาธินี่เปิ้นเป๋นบ่อเกิดของปัญญาโลเนาะ แล้วก็ความฮู้แจ้ง เฮาจะได้ฮู้แจ้งหันความเป๋นจริงเนาะ เมื่อเฮาได้เข้าเถิงพระรัตนตรัยนะ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย วันเวลาผ่านไปอย่างรวดเร็วเนาะ บึด เมื่อวัน บึดเมื่อคืนเนี่ย ก็เดี๋ยวจะดีเซาะข้าวแลงกั๋นแล้วก็ ศรัทธาญาติโยมเขาตังหลายเนาะ 5 โมงเกิ่ง 6 โมง ก็เดี๋ยวก็ค่ำก็มืด ก็เดี๋ยวก็ได้หลับ หลับก็ตื่นมาวันพูกได้ฮ้องกั๋นลุกแถมเยียะเนาะ เฮาตังหลายได้ใจ๊เวลาส่วนใหญ่ของชีวิต เสี้ยงไปหมดไปกับก๋านประกอบภารกิจก๋านงาน จ๋นเฮาฮู้สึกว่าวันนึ่งผ่านไปเนี่ย เฮาบ่ล้ำตี้จะมีเวลา กำว่าบ่มีเวลานี่แทรกซึมเข้าไปในจิตวิญญาณของเฮาเกือบกู้คน จ๋นเยียะหื้อเฮาบ่ได้มีโอกาสได้ค้นปะตั๋วเอง เปื้อจะหื้อตั๋วเองปบความสงบของใจ๋ เฮาก็เลยสูญเสียสิ่งตี้สำคัญตี้สุดในชีวิตของเฮาไป อันนั้นก็คือความสงบใจ๋ เป๋นสิ่งตี้เงินทองนั้นซื้อหาบ่ได้ บ่มีสมบัติใดๆ ในโลกจะมาเทียบกับความสงบของใจ๋ ฉะนั้นญาติโยม ช่วงเวลาโควิด เวลาเฮาพิจารณาสติเฮาเยียะ เฮาควรจะหื้อโอกาสกับตั๋วเก่า ในก๋านฝึกฝนอบรมจิตใจ๋หื้อสะอาดบริสุทธิ์ ใก้วันพระวันศีล ผ่อปฏิทินเหียพ่อง วันใดเป๋นวันโกนวันศีล บ่ใจ้จะบ่ได้สนใจ๋ เนี่ย อาตมาหันภาพของก๋านได้ประพฤติปฏิบัติของศรัทธาญาติโยมหลายคนหลายท่านนี่ก็เป๋นตี้น่าอนุโมทนา เมื่อเฮายังปอตี้จะทำได้ก็ทำเหียเต๊อะเน่อ ศรัทธาญาติโยม ก๋านปฏิบัติธรรมนั้นก็ เฮาทำตี้บ้านได้ ไหว้พระสวดมนต์ บ่ใจ้ว่าบ่เยียะบ่ทำเหียเลยนะ ต้องทำพ่อง ไหว้พระสวดมนต์ เจริญจิตภาวนา อย่างน้อยก็สละเวลา เฮาลองตั้งใจ๋เอาอย่างตี้เกยจวนจวนญาติโยมในก๋างพรรษา ออกพรรษาแล้วเฮาก็ทำได้ วันศีลนี่เฮาบ่ต้องไปยุ่งเลย สื่อเนี่ย ไลน์กา เฟซกาเนี่ย เฮาลองบ่แตะต้องผ่อลอ เหมือนเฮาบ่อยู่ในโลกนี้เหียวันผ่อลอ มันก็บ่มีหยัง เฮาก็บ่ต้องไปผูกติดหยังกับมันล้ำเหลือ เฮาลองหายไปจากโลกนี้เหียวัน วันศีลนั้นจะเป๋นวันตี้เฮาปฏิบัติตั๋วเองเนาะ อันนี้ก็ลองตั้งใจ๋ผ่อเน่อ ศรัทธาญาติโยม บ่ได้วันค่ำก็ได้เหียน้อยเนาะ ศรัทธาญาติโยมเน่อ บ่ได้วันค่ำก็ได้เหียสักน้อยก็ยังดีนะ สัก 2-3 ชั่วโมงเนาะ เจ๊ามาก็ปฏิบัติเหีย ค่ำมาก่อนนอนก็ปฏิบัติเนาะ ก่อนนอนก็ทบทวนศีลตั๋วเองว่าวันนี้ศีลเฮาบกพร่องก่อ กิเลสเฮานักน้อยเต้าใด ถ้าว่ากิเลสเฮามีนัก เฮาก็ตั้งใจ๋ปฏิบัติขัดเกลากิเลส ก๋านปฏิบัติธรรมนี่คือก๋านขัดเกลากิเลส ลำพังก้าตานอย่างเดียวนี่ กระดาษทรายเบอร์เดียวนี่มันบ่ทำหื้อเฟอร์นิเจอร์งามนะ มันหยาบนะ ต้องใจ๊กระดาษตี้มันละเอียดตวยนะ กั๋วตี้เฮาจะมาลงสีหื้อมันเลี่ยมงามๆ เนี่ย เหมือนเฮาขัดเกลากิเลสของเฮานี่ ลำพังก้าตานอย่างเดียวนี่นะ ญาติโยม มันก็ขจัดความตระหนี่ แต่มันบ่ได้ทำหื้อเฮาเกิดสติปัญญาขึ้นมา บางทีตานแต๊ ตานเต๋มตี้ ศรัทธาเต๋มตี้ แต่ว่าขาดสติในก๋านพิจารณาเนาะ ถ้าเฮามีสติพิจารณาเหียน้อย ทบทวนใคร่ครวญดีๆ ยกจิตของเฮาหื้ออยู่ในระดับศีลนะ พิจารณาผ่อศีลห้าก่อนนอน ศีลห้าครบก่อ ถ้าศีลห้าครบนี่ โอ้ เฮาจะจื้นใจ๋ในตั๋วเอง ภูมิใจ๋ในตั๋วเองเนาะ แต่ละวันละวันปฏิบัตินะ แล้วก็ตั๋วภาวนานี้จะแก้ไขนะ ทำหื้อเฮาเจริญจิต สติอยู่กับเนื้อกับตั๋ว จะทำอะหยังมีสติตั้งมั่นอยู่กับเนื้อกับตั๋วอยู่ตลอดเวลา อันนี้ก็ฝากศรัทธาญาติโยมท่านตังหลาย 16 นาฬิกา 35 นาทีเนาะ อ้าว เปลี่ยนบรรยากาศ ใผจะอู้จะจาก็ขอเจริญปอน 0998366322 อ้าว ใผมีหยังจะอู้จะจาก็ขอเจริญปอน โทรเข้ามา แจ้งผลก๋านฮับฟังเน่อ จะอู้จะจาก็ขอเจริญปอน อ้าว มีก่อ เดี๋ยวก่อนเน่อ เปิดสายก่อน อ้าว ฮับแล้ว เจริญปอน ไหว้สาครับพระครู จากตังใด น้องเบล ครับ จ๋ำได้ ถามไปเปื้อหื้อแนะนำตั๋วเองเนาะ น้องเบล หน้าโรงเรียนสาบอน 31 ปี๋ครับ อายุ 31 ปี๋ อี้ ฟังชัดดีเนาะ ชัดดี อันพระครูครับ วันนี้ตี้ฟังเทศน์พระครูนี่ ผมว่าผมจะเอาสุขแรกนะครับ เออ เออ สุขแรกก็คือสงบเสงี่ยมนะครับ เพราะว่าเวลาเฮาต๋ายไปนี่ เฮาจะต้องต๋ายแบบสงบเสงี่ยมเนาะ แน่นอนก่ะ อย่างพระครูเล่าตี้ว่าเป๋นเปรตเนี่ย ว่าเอากับข้าวไปหลายๆ ก่อง แล้วก็กิ๋นเอาเกลี้ยงนะครับ ติ้วตวยอะ หอบตวยอะ โอ้ กิ๋นก็บ่ได้ ปากก็น้อยเดียว เออ มันก็ตึกอันน่ะ ตึกต๊องหั้นน่ะ ก็นั่นแหละ นั่น ไม่อิ่ม เออ กิ๋นอิ่มตรงนั้นเหีย มันจะวิดคนตังหลัง บางทีเขาบ่กึ๊ดดอก ครับ ครับ ไหว้สาครับ พระครูครับ หื้อสายคนอื่นครับผม ครับ สาธุ เตี้ยก็หันชัดเลยนะ กิ๋นหื้ออิ่มตั๊ดหั้นเหียนะ คนอื่นจะได้กิ๋นแถม อันตี้เอาไปละ บ่ลุ่นบ่จุน เอาไปกะ อ๋อ กิ๋นมันเนี่ยก็เอาไปยัดใส่หมู่เก๊าไม้ ขว้างเหียเบอะเหียเบอ บางทีนี่ก็ไปไล่จิ้มเหียกู้ตี้เนี่ย เอาจ๋นเหลือหมดเนี่ย ขว้างเหียเบอะเนี่ย เออ เสียดาย เผื่อไปเถิงคนตังหลังวิด เปิ้นบ่ได้กิ๋นสักกำ เจริญปอน ไหว้สาเจ้าท่านพระครู อ้าว จากตังใด หนองบัว ชัยปราการเจ้า หนองบัวเนาะ เจ้า ฟังแต่เจ๊าแล้วเน่อ ชัดเจนดีเจ้า ชัดเจนดี ชัยปราการ โอ้ เจ้า อนุโมทนาเน่อ เจ้า อยู่ดีมีสุข 0998366322 0998366322 อ้าว มีก็เข้ามา ใผจะอู้จะจ๋าก็ขอเจริญปอน อ้าว ฮับแล้ว นมัสการเจ้า จากตังใดหา นมัสการเจ้า แม่คือดอยสะเก็ดเจ้า เออ ท่านเจ้า แต่เจ๊าตี้ท่านเอา ท่านตี้เปิ้น ตี้เปิ้นเดินทางไปเป๋น 100 กิโลนั่นเจ้า เป๋น โอ้ 1,000 2,000 ก่อนก่ะ 2,000 กิโลก่อน วันพุธมาแหมก่อเจ้า วันพุธเมื่อคืนก่อเจ้า เออ วันพุธ 2 ทุ่มเกิ่ง 104 สายก่อเจ้า 104 นี่จะมีเฉพาะวันพุธต้นเดือน อ๋อ มีวัน จะรอฟังเจ้าวันพุธ เพราะว่าอัน ฟังท่านแล้วน่าชื่นใจดีเจ้า ท่านเดิน โอ้ จ๋น มีวันพุธต้นเดือน ในพระพุทธศาสนาเจ้า ก็รอฟังวันผัดเมื่อเจ๊าเอาก่ะเนาะ อ๋อ วันผัดเมื่อเจ๊า เจ้า พุธหน้านี่ก็จะเล่าเรื่องเก่าแต่เจ๊าเต้านั้น เพราะว่าคนเมื่อคืนบ่ได้ฟัง เจ้า สาธุ เจ้า รอฟัง เจ้า สาธุตวย อู้ เจ้า น้ำต๋าไหลเลย ต๋อนตี้เปิ้นอวยพรนี่นะ อู้ น้ำต๋าไหล โมทนาเน่อ เจ้า สาธุค่ะ สาธุ นมัสการ สาธุ แม่คือดอยสะเก็ด เตียว 2,000 กว่ากิโลก่อนก่ะ จากลำปางไปสุราษฎร์ปู้น เจริญปอน เจริญปอน จากตี้ไหน จากแม่แจ่มเจ้า แม่แจ่มเนาะ อ๋อ บ้านหยังแม่ บ้านตับ บ้านตับ เออ ได้ยินชัดดีเนาะ ติดต๋ามตลอดเนาะ เจ้า ฟังตลอด บ้านตับกะ เจ้า บ้านตับ แม่แจ่ม โมทนา สาธุ สาธุ บ้านตับ แม่แจ่ม ฟังมนต์เสียงธรรม เจริญปอน ไหว้สาเจ้าท่าน โทรจากตี้ไหน นันทารามเน่อ เออ นันทาราม บ่ได้ยินเมินแล้ว เจ้า อันเอาหื้อญาติโยมใหม่ๆ เปิ้นโทรมาเรียกอะ เจ้าก็ฟังตลอด นะเจ้า นันทาราม เจ้า ยาเม็ดดำก๋าแมวขวบหมา แต่เจ้า เจ้าก็อัน ฟังแล้วเจ้า แต่เจ๊านะ ฟังตี้เปิ้นเดินน่ะ เจ้า ตี้เปิ้นเดิน เดินธรรมยาตรา เจ้า อันนี้แหมเมินเฮาได้เดินกั๋นอยู่นะ เจ้า เดินจากเจียงใหม่ไปดอยสะเก็ดนี่ จะจวนกั๋นเดินนะ โอ้ ถ้าเดินเนี่ย คนเดินได้ก็เดิน เดินบ่ได้เฮาก็เป๋นก๋องหนุนเอกอะเนาะ เจ้า โมทนาเน่อ เจ้า ก็เดี๋ยวอันต๋อนปุ้น ต๋อนจะสร้างอันเจดีย์สีสองเมืองนี่จะเดินนะ แล้วหื้อหมู่ลำปาง หมู่เจียงฮายเดินลุกปุ้นมา ตั้งกั๋นตี้ปากตางวังเหนือหั้น เตียวมา มาปะกั๋นดอยนางแก้ว หมู่เจียงใหม่เฮาก็เริ่มเดินตั้งแต่ปากตางเขื่อนแม่กวง อี้เนาะ นัดปะกั๋นปากตางเขื่อนแม่กวงเน่อ เอาเดินนะ ก็คงบ่เกิน 3 ชั่วโมงก็เถิงอะ เฮาก็ตึงไปก็ไปนอนพุ้นลอ คนบ่นอนก็เอารถตวยก้นไปก็ปิ๊ก ทำวัตรสวดมนต์แล้วก็ปิ๊ก แต่ถ้าคนไปนอนก็นอน ถ้าเฮาสมมุติว่าเฮาจะแป๋งกั๋นแล้วอี้นะ มีโครงก๋านไว้ในใจ๋ละ เดินแล้วเฮามาสุบกั๋นหั้นน่ะ สุบก๋างดอยนางแก้วหั้นน่ะเนาะ เดินธรรมยาตรา 0998366322 เจริญปอน ไหว้สาเจ้า ท่านพระครู เมินแล้วบ่ได้โทรหาได้เป๋น 2 เดือนแล้วเนาะ โอ้ อยู่ตี้ไหน ถ้ำตับเตาไชยปราการเจ้า ถ้ำตับเตาไชยปราการเนาะนี่ ฟังชัดเจนดีกา เจ้า ชัดเจนดีเจ้า ติดต๋ามตลอดเนาะ ฟัง จึงว่าแต่บ่ได้โทรหาได้เป๋น 2 เดือนแล้วนะ โอ้โห เบิดเมื่อคืนก็ฟังแถม เจ้า เบิดเมื่อคืนนี่จะเป๋นตุ๊ลุงดอยจอมผ่อ วัดดอยจอมผ่อ วันก๋านก็เณรลักษณ์ วันปุ๊ดก็อาตมา วันปุ๊ดวันนั้นโทรก็บ่ติดสักกำ วันพัดก็เป๋นอัน วันพัดก็เป๋นต้านหลวงป้อเจ้าหน้าอำเภอเวียงป่าเป้า เจ้า วันศุกร์ก็เป๋นหลวงป้อเมืองฝาง เมืองฝาง ยินดีเน่อ เจ้า ไหว้สา สาธุ เจ้า หลวงป้อเปิ้น สาธุ ถ้าเปิ้นได้อยู่เปิ้นตึงฟังนะ พระสงฆ์นี่ ครูบาอาจ๋ารย์นี่เปิ้นฟังอย่า โอ้ อ๋อ เจริญปอน เจ้า จากไหน เป๋นนั้น เป๋นวัดดอยหล่อแม่นก่อเจ้า อ๋อ ปากตางเจริญก่ะ ปากตางเจริญ ฮะ ปากตางเจริญ บ่ใจ้ บ่ใจ้วัดดอยหล่อ บ่ใจ้วัดดอยหล่อ วัดนั่นใจ้ก่อเจ้า วัดปากตางเจริญ อำเภอดอยหล่อ บ่ใจ้วัดดอยหล่อ วัดปากตางเจริญ อ๋อ แล้วตี้เปิ้นจัดก๋าน จัดรายก๋าน อ๋อ ก็อู้อยู่เนี่ยก่ะ ก็อู้อยู่อวบๆ นี่เหรอ อ๋อ อันตี้อู้เนี่ยก่ะ แม่ก็ฟังอยู่เน่อ แม่อยู่ไหน แม่อยู่สันก๋ำแปง แม่โทรนะเจ้า นั่น โอ้ ปุ๊บ อันใดก็ได้ แสดงว่าฟังกั๋นมาตลอดเนาะ เจ้า ฟังมาแล้วกดมันบ่ตันเปิ้นเนาะ บ่ใจ้มหา แม่อยู่สันก๋ำแปงอะเจ้า บ่ใจ้มหาอภิวัฒน์นะ พระครูอภิวัฒน์นะ มหาอภิวัฒน์เนี่ยเปิ้นอยู่ต้งขี้เสือปุ้น อ๋อ ครับ แล้ววัดดอยหล่อนี่มันมีแหมตี้ วัดดอยหล่อมีแหมตี้ อาตมาอยู่วัดปากตางเจริญ กะ โอ้ แม่ก็กดนะ แม่ก็ เดี๋ยวก็ใค่อู้เนาะ แล้วก็แม่ก็ฟังตึงวันเนาะ เมื่อคืนแม่ก็ฟังเนาะ แล้วก็เดี๋ยวนี้มันหายไปแหมเนาะ โอ้ บ่หายลูก เปิ้นตึงมีอยู่นี่อะ แม่บ่ไหลมาฟังกั๋นบ่ได้ลูก โอ้ หมู่บ้านมอน หมู่บ่อสร้าง แม่ฟังกั๋น 104 อะ ก็ 104 นะกะ ก็อันเนี้ยกะ นะ มอกตี 3 นี่นะ อันนั้นก็เปิ้นฟังกั๋นตลอดดู ฮะ ก็บางคืนนะ แม่กดนะ มันไหลนะ มันเป๋นหยัง ฮู้ มันเป๋นหยังอะ ดีนะกะ สถานีเปิ้นบ่เป๋นหยังอะ เปิ้นดีนั่นนะ เจ้า เจ้า โมทนา ก็เป๋นข้อตี้ดีเหมือนกั๋นเนาะ เจ้า สาธุเน่อ เจ้า โมทนา เอ้า แหล่งอู้ก็บ่เข้าใจ๋ไปติ๊กๆ นี่ ก็อันเนี้ยก็ 104 อันเนี้ยกะเนาะ ไปมีไปไหน ไปตี้ไหน แม่เจ้าเปิ้นก็อู้กั๋นนดๆ ๆ นะ เฮาไหลบ่จับบ่ได้กา เมาไปร้านอาหารก้า บ่มากระต๊อบข้างตางนี่ เมาไปนั่งห้างนี่ บ่มาแว่อันตูบข้างตางพ่องลอ เมาอยู่ก้าร้านก๋วยเตี๋ยวแหละ มาร้านข้าวแก๋งพ่อง 0998366322 เจริญปอน ครับ นมัสการครับ ต้านพระครู อ้าว อาจ๋ารย์นิพนธ์ครับ ครับ พระธาตุดอยสะเก็ด ไอ้กำกึ๊ดเหมือนผมเลยครับ ว่าจะ เมื่อเช้าก็โทรไปโทรไม่ทัน ตี้เฮาจะเดินเนี่ย จาริกไปจากวัดพระธาตุดอยสะเก็ดไป เนาะ ไปดอยนางแก้วอะครับ จวนตุ๊ลุงมานิดด้วยเนอะ ครับผม จวนอาจ๋ารย์ต้านพระครูแดงด้วยนะ ครับ ชวนกั๋นหลายๆ คน อะไรอะ ไปเดินไป 3 ชั่วโมงก็ไปถึงอะครับ อ๋อ ถึงอยู่ 3 ชั่วโมงนี่ถึงปุ่งจริงแค่ไหนครับ อ๋อ ปุ้นเนาะ ถึงอยู่ เดินไป 3 วันก็ใก้ถึงอะครับ 3 วันเนาะ อ้าว ฟังอยู่ครับผม ครับ สาธุ สาธุ ครับ นมัสการครับ ก็เดินเต๋มตี้เนี่ย โดยเฉลี่ยนะ วันนึ่งเพียงแค่ 26 กิโลนะ โดยมนุษย์นี่นะ โดยมนุษย์ โดยกายภาพมนุษย์เนี่ย ประมาณ 26 กิโลต่อวัน อันนี้เฮาตี๋ 3 วัน เฮาก็พักแต่หมู่ปะเลอะอย่างวัดข้างตาง แถวๆ อันระหว่างดอยสะเก็ดเนี่ย ปะเลอะ พักวัดข้างตางหั้น โอ้ สบาย ศรัทธาญาติโยมเขาก็ เฮาก็มีก๋านประชาสัมพันธ์ตวยอะ เดินกั๋นไปเป๋นเส้นเป๋นสาย ใก้จะเถิง ใผจะไปเดินวันสุดท้ายก็ได้ แหม 10 กิโลสุดท้ายก็ดี หรือว่าไปวกเอาแหม 5 กิโลสุดท้ายก็บ่ขัดข้องเอกอะ เฮามีปัญหาหยังหรอก เอาบุญตวยกั๋นเนาะ 0998366322 อ้าว มีเข้ามา 16 นาฬิกา 48 นาที บางทีอาตมาอู้ก็อาจจะอุปมาพ่องเนาะ อุปมาถ้าญาติโยมบางท่านเข้าใจ๋ก็ดี ถ้าบ่เข้าใจ๋ก็ตี๋ความหมายก็ไปใหญ่ เหมือนอาตมาเกยบอกว่า อัตตาหิ อัตตโน นาโถ ตนแลเป็นที่พึ่งแห่งตน โยมเปิ้นว่า อั้นก็ตุ๊ก็เปิ้งตั๋วเก่าไปเต๊อะ บ่ถ้าเปิ้งใผ อี้วะ อันนี้ถ้าอย่างอี้นี่เข้าใจ๋คนละอย่างเลย อธิบายอย่างใดก็ตึงบ่เข้าใจ๋ละ ถ้าเปิ้นตั้ง เฮาว่าตั้งโปรแกรมมาอย่างอั้นแล้วอี้นะ เฮาก็บ่ฮู้จะอธิบายจาใด ถ้าบอกธรรมะ อู้ธรรมะอย่างใดก็บ่เข้าใจ๋ ก็แสดงว่าบ่มีวาสนาต่อกั๋นนะ เนี่ย อู้หื้อแห้ว กำว่าตนเป็นตี้พึ่งแห่งตน คือเปิ้งลมหายใจ๋ตั๋วเองในวาระสุดท้าย แต่ในเวลาตี้เฮามีชีวิตอยู่นี่ บ่ใจ้ว่าเฮาบ่เปิ้งใผหรอก เดี๋ยวอาตมาก็เนี่ย เปิ้งมิก เปิ้งไมค์ เปิ้งไฟฟ้า เปิ้งศรัทธาญาติโยมอยู่ บ่ใจ้ว่าตั๋วเองบ่เปิ้งใผ อันนี้ถ้าตี๋ความหมายแบบลวกๆ ก็จะเป๋นอย่างอี้ แต่เฮาตี๋ความหมายลึกๆ นี่มันไปแหมอย่าง บางคนก็บ่เข้าเถิงเนาะ เข้าเถิงก็เผินๆ อย่างนี้นะ บางทีก็จัดอิดใจ๋เหมือนกั๋น คนเฮามันมีหลายระดับ เจริญปอน ไหว้สาเจ้าต้านพระครู จะได้ เอาอันเครื่องสีขาวไปออกก๋ำลังอะ ผ่อก่อนเนาะ บ่ได้ฮู้เตื้อ ก็เอาวันเดียวเถิงก็เอา ก็ไปนอนยังข้างตาง โอ้ มันม่วนดี มันม่วนดี ก็วันเดียวเถิงอะ ม่วน แต่ตัดใดก็ไปจูบ วัด มาท่านก็เตียวไป นอนวัดข้างตางนี่ม่วน ก็ใผจะไปแน่วันสุดท้ายก็ได้ดู แน่เอาวันสุดท้ายก็ได้ คนได้ไหวอะ โลดเปิดคนเลยเนาะ ไป ขึ้นไป แน่วันสุดท้ายก็บ่มีปัญหา ถ้าจะม่วนดีเนาะ นอนตี้ไหนก็จัดรายก๋านวิทยุหั้นก็อู้กั๋นสนทนาธรรม แหมเจ๊าก็บิณฑบาตแหมเอกอะ กิ๋นข้าวเจ๊าแล้วก็ไปแหมเอกอะ เปิ้นยังไปเป๋นฮู้กี่เดือนนู่นเนาะ อันนี้เปิ้นไปเถิง 2 เดือนป๋าย เฮาจะเตียวไปกาดนี่มันหนาใจ๋ หรือบ้านเฮานี่เตียวไป กาดย่อมเตียวไป ก็เอารถเถิงไปก็ นี่เปิ้นเตียวเป๋น 2,000 กว่ากิโล 2 เดือน 2 เดือนป๋าย 2 เดือนกับ 9 วัน ก็อย่างจาวบ้านไม่เยอะอันไปได้กิ๋น ได้ เนาะ ทำงานหากิ๋น มันก็ต้องแล้วแต่ปฏิบัติเอาก่ะ โมทนา เจ้า ไหว้ สา ถ้าเฮาจะ เจ้า แล้วแต่จะตี๋ประเด็นไปนะ แล้วแต่จะตี๋ประเด็น ตี๋ความหมายไป 0998366322 ก็ตึงบอกว่า ใผจะไปเตียวกิโลสุดท้ายก็ได้ ใผจะไปเตียว 5 กิโลสุดท้ายก็ได้ ใผจะไปเตียววันสุดท้าย อันนี้ก็เปิ้นตึงมีตั๋วเลือกหื้อเนาะ เปิ้นตึงมีตั๋วเลือกหื้อ ถ้าไปเอาวันเดียวก็มันก็บ่ได้ตั้งเก๊าเจียงใหม่เพ่กะ มันก็ได้ไปตั้งเก๊ากลางดอยปู้น มันก็ใก้ล้ำไป มันบ่ได้หันก๋านบำเพ็งบารมีเนาะ 0998366322 เจริญปอน นี่ขายความคิดบ่ได้ อาจจะเกิดหรือบ่เกิด ก็ว่ากั๋นไป เอา เจริญปอน โทรจากไหน อ๋อ แม่พันธิพา เมืองฝางเจ้า อ๋อ เมืองฝาง อันนี้เป๋นตำบลหยัง บ้านหยัง บ้านแม่ใจเหนือเจ้า แม่ ตำบลเวียงเจ้า ตำบลเวียงแม่ใจเหนือเนาะ เจ้า ฟังท่านอาจารย์ทุกวันเจ้า วันนี้ ชัดเจนดีเนาะ เจ้า วันนี้อันช่วงแรก ฟังอยู่ ทำกับข้าว เนี่ย จับปอดี เจ้า ทำกับข้าวไปตวย อนุโมทนาเน่อ เจ้า แม่ใจเหนือ เจ้า เมืองฝาง เมืองฝางปู้นเนาะ เจริญปอน ไหว้สาเจ้า ท่านพระครู ฟังอยู่เน่อ โอ้ อยู่ตี้ไหน จากสันทราย หนองหานแม่เจ้า อ๋อ สันทราย เจ้า หนองหาน ชัดเจนดีก่อ ชัดเจนดีเจ้า ติดต๋ามตลอดเนาะ ฟังตลอด แต่บ่ได้โทรเจ้า มันเมินแน่ก็โทรมาหากั๋นเน่อ เจ้า โมทนา เจ้า ถ้าเตียวกั๋นแต๊เอิ้นตวยเน่อ จะได้ไปเตียวตวย จะแจ้งข่าว จะแจ้งข่าวเน่อ สาธุ ก็อันจะแจ้งข่าว ก็รายงานเนี่ย ก็เฮาก็บอกว่า เถิงจุดนี้ก็เฮาก็ ใผมีเจตนากองหนุนก็ไปวกเลี้ยงน้ำก็ได้หรอ สมมุติว่าเฮาบอกจะไปพักตี้หั้นเน่อ เฮาก็ปากั๋นไป พระคุณเจ้าไปเลี้ยงภัตตาหารเพล เฮาก็บ่ใจ้ไปเฉพาะเตียวอย่างเดียวหรอก ครัวบิณฑบาตนะ เฮาก็เอาไปหื้อโฮงเฮียนเนาะ โฮงเฮียนแจกทานไปตลอดทางอะเนาะ ศรัทธาญาติโยม วัดนั้นวัดนี้ เฮาก็ไปพักกั๋น สวดมนต์หนึ่งคืน ฟังเตสน์ เตสน์สันติ ฟังเตสน์ฟังธรรม ไหว้พระปฏิบัติธรรมกั๋น ตุ๊กแม่เจ๊ามาก็ไปแหมกะ มันจะเป๋นประวัติศาสตร์ครั้งนึ่งเนี่ยในชีวิตเฮา 0998366322 ก้ากึ๊ดก็ม่วนแล้วเนาะ เจริญปอน เจ้า นมัสการเจ้า ท่านพระครูเจ้า อ้าว โยมพิสมัย เจ้า ดอนตัน เจ้าก็ฟังเหมือนกั๋นนะ ท่านพระครู แล้วก็นี่ อย่างตะกี้ก็มีท่านนึ่งตี้ว่า ฟัง 104 บ่ค่อยชัดเจน แล้วก็มันบ่มีรายก๋านของท่านพระครูนี่นะ เอ๊ะ เฮาก็แปลกใจ๋ว่าเปิ้นหยังฟังคลื่น 104 บ่ชัดเจน เปิ้นไหลบ่จับก็หาเนาะ เฮาบ่ได้หมุนคลื่นไปไหนนะ มันจะอยู่ตี้เก่าหั้นเนาะ เหมือนเดิมเนาะ เปิดมาปุ๊บของข้าเจ้ามันจะมีวิทยุสองเครื่องเนาะ จับปอดี เปิดละ เอาไว้ เปิดปุ๊บมันก็ยังมีอยู่หั้นน่ะ เนี่ย มันหายไปไหนเนาะ เสียบไว้ เสียบละไว้เหีย แล้วเปิดสวิตช์เอาเองนะ สบายดี เปิดสวิตช์เอา แล้วทีนี้พอเปิดสวิตช์ปุ๊บเนี่ย มันก็ไปเปิดโหมด เปิดคลื่น เปิด แล้วทีนี้มันก็ขึ้นมาละ เนี่ย บ่ต้องไปหมุน นเนี่ยมันสักอย่างเลย หมุนนี่หายเลยนะเนาะ เจ้า มันจะขึ้นมาละ ไฟเนี่ยมันขึ้นมาหมดอะ เสาอากาศก็ต้องเอาขึ้น มันก็ต้องอยู่อย่างเก่านั่นเนี่ย ชัดเจนเหมือนขนาดนะ ดีแต๊ เจ้า โอ้ ยินดี เข้าใจ เฮาบ่เข้าใจว่าคนตี้หาคลื่นบ่เจอเนี่ย เป๋นเพราะอะหยัง เปิ้นถ้าจะไหลบ่จับนะเนาะ ไหลบ่จับ เจ้า บางทีเปิ้นอาจจะบ่เข้าใจ เปิ้นน่าจะเอาอะหยังหมายไว้ก็ได้ ถ้าเป๋นวิทยุน้อยนี่บ่แน่เหมือนกั๋น มันไหลคนเดียวมันนะ ไหลเองอะ จะคลื่นหายเองอะเนาะ เออ วิทยุอันน้อยๆ น่ะ เออ เออ ว่า คลื่นมันหายไปคนเดียว จะไหลเอง เออ ของข้าเจ้ามันเป๋นวิทยุใหญ่หน่อย สบายเลยเนาะ เออ เจ้า เจ้า นมัสการนะเจ้า ยินดี อนุโมทนา อันนี้โยมพิสมัย สุริโยดร อันนี้เปิ้นจัดรายก๋านวันเสาร์วันอาทิตย์กับท่านธวัช ท่านสมัคร ธรรมะคลายเครียด เปาะเถิง 4 ทุ่มเตี้ยงคืนปู้นนะ เปิ้นจัดรายก๋านกั๋นนี่ มีเข้ามาแถม 5 นาที 0998366322 0998366322 เอา กดเข้ามาครอบคลุมแล้วนี่เนาะ บ้านตับ ศรัทธาบ้านตับ แม่แจ่ม ดอยหล่อบ่มาสักสายเตื้อนี่ ดอยหล่อ เออ กดบ่ตันกะว่าจะใด ญาติโยมตังหลาย วันก่อนก็เหมือนกั๋น โยมมาแอ่วหาอาตมา สดไปวัดดอยหล่อปู้น ตึงบอกว่าอาตมาภาพอยู่วัดปากตางเจริญ โยมก็จ๋ำวัดดอยหล่อ วัดดอยหล่อติ๊กติ๊ก คนเฒ่าเนาะ บอกหื้อลูกหื้อหลานไป ไปแอ่วหาตุ๊เจ้าวัดดอยหล่อปู้นนะ ตี้เปิ้นมาจัดรายก๋านนะ เผื่อไปเถิงวัดดอยหล่อ ไปถามพระวัดดอยหล่อ บ่ฮู้เรื่องสักอย่าง บ่ฮู้ลูก นี่ ปู้นก้า ปากตางเจริญปู้นก้า อยู่วัดปากตางเจริญ อำเภอดอยหล่อ คลื่นสถานีก็ตึงอยู่ตี้นี่ บ่หนีไปไหนนะ คะแนนเฮาไหลจับๆ นะ โยมตี้อยู่สันก๋ำแปงตะกี้ก็หมู่สันทรายสารภี หมู่ดอยสะเก็ดเนี่ย เปิ้นฟังกั๋นลูก เออ เปิ้นฟังกั๋น เปิ้นยังฮับได้ บ่อสร้างก้า อย่างหมู่เนี่ย บ้านมอนหมู่เนี่ย เปิ้นตึงฟังกั๋นลูก นะ อันนี้เฮาต้องไหลดีๆ ก่า แล้วก็มางายก็ ก่อนงายแต่เจ๊าก็คนเฒ่าโทรหาแถม ท่านพระครูบ่เตสน์ธรรมกา ว่ะ เออ เตสน์ธรรมหยังอุ้ย เตสน์ธรรมวิทยุนะกา แล้วเดี๋ยวกี่โมง 9 โมงป๋าย เออ นั่น มันบ่ใจ้เวลาเฮาละอุ้ย อี้เนาะ ก็นึกว่าท่านพระครูจะเตสน์ ไปใจ้จะใดวะ แหมคนนึ่งก็ถาม ท่านพระครูวิทยุ 96 มีไหนเหีย วะ เออ นั่น อี้เนาะ อาตมาก็ เออ ก็บ่ฮู้เน่อ ยังได้บ่ฮู้นะ อาตมาก็จัด 104 นี่มาตลอดนะ อยากอะ เออ เปิ้นบ่ฮู้เนาะ อินดูเปิ้นเหมือนกั๋นนะ คนเฒ่าอะ แต่เปิ้นบ่ฮู้ก็เหงาไปเลยกะ ง่อมไปเลย ดักปิ้งก็ง่อมไปเหีย เออ รายก๋านนี่ก็อยู่ในจิตใจ๋ของคนเฒ่าคนแก่ อยู่ใน เปิ้นฮ้องว่ากระแสจิตของเฮาไปแล้วเนาะ ผ่อเวลาแล้วก็ปอแล้วเน่อ ญาติโยม ปอสมควรเวลา คงจะต้องได้ลาศรัทธาไปก่อน เอามาเหีย อ้อ อินดู สุดท้ายแล้วเนาะ เจริญปอน